잠 못 이루고 뒤척이고 계신가요? 안녕하세요. 청풍야담입니다. 오늘 이야기는 스스로 미륵불이라 자처하며 사람의 마음을 꿰뚫어 볼 수 있다고 주장했던 독재자 외눈의 왕 궁예의 광기 어린 과거사입니다. 그는 신라 왕실에서 버림받은 아이였고 태어날 때부터 외눈박이였으며 어려서 유기된 후 승려가 되었습니다. 그러나 혼란한 세상에서 치고 올라와 나라를 세우고 스스로 미륵불이라 칭하며 독심술을 구실로 사마철퇴로 신하들을 학살했습니다. 심지어 직접 달군 쇠막대로 아내를 처형하고 친아들을 죽였으며 결국 모두의 배신을 받아 부하 왕권에게 축출당한 뒤 산속에서 비참하게 최후를 맞이했습니다. 피와 광기로 가득 찬 난세의 비극을 남긴 인물입니다. 한반도의 삼국시대 말기 신라 왕조는 날로 쇠퇴하고 각지의 호족들이 할거하며 전란이 끊이지 않아 백성들은 살기를 잃었습니다. 난세에는 영웅이 나오기 마련이지만 동시에 악마도 생겨나기 마련입니다. 궁예, 바로 이 혼란한 세상에서 가장 광적이고 가장 잔혹했던 독재자입니다. 그는 태어날 때부터 불길한 징표, 외눈을 지니고 있었고 이로 인해 어릴 적부터 가족에게 버림받고 온갖 학대를 당했습니다. 그는 승려가 되었으나 마음속의 증오와 야망을 지우지 못했습니다. 그는 난세를 틈타 군사를 일으켜 뛰어난 지모와 잔혹함으로 자신의 왕국을 세웠으나 권력의 정점에서 스스로를 잃고 광기에 사로잡혀 사륙을 즐기다 결국 스스로 자신의 모든 것을 파괴하고 시신조차 찾을 수 없는 비참한 최후를 맞이했습니다. 그의 일생은 버림받은 인생이었고 몸부림친 인생이었으며 광기의 인생이었고 더 나아가 피비린내 나는 인생이었습니다. 오늘 밤 우리는 역사의 먼지를 털어내고 궁예의 일생 속으로 들어가 보겠습니다. 이 외눈박이 승려가 어떻게 난세에 버려진 아이에서 스스로 미륵이라 칭하는 광적인 왕으로 변모했는지, 어떻게 철퇴로 조정을 피로 물들였는지, 어떻게 가까운 가족을 해쳤는지, 그리고 결국 어떻게 모두의 배신 속에서 멸망의 길로 걸어갔는지 지켜보겠습니다. 궁예는 서기 869년에 태어났으며 신라 제47대 왕인 헌안왕의 서자였습니다. 그의 탄생은 왕실의 기쁨을 가져다 주지 않았고 오히려 끝없는 공포와 혐오만을 안겨주었습니다. 그는 태어날 때부터 단 한 개의 눈만을 가지고 있었고 다른 한쪽 눈은 깊게 함몰되어 얼굴 모습이 험악했습니다. 당시 신라에서 외눈은 불길한 징조로 여겨졌으며 악마의 환생으로 간주되어 국가에 재앙을 가져올 것이라고 믿었습니다. 더욱이 왕실이 참을 수 없었던 것은 궁예의 어머니가 왕실의 정비가 아니라 지위가 낮은 궁녀에 불과했다는 점이었습니다. 신분 질서가 엄격했던 신라 왕실에서 서자는 본래 지위가 낮았고 여기에 외눈이라는 불길한 용모까지 더해지자 헌안왕은 그를 극도로 혐오하여 왕실의 오점이자 국가의 애군이라 여겼습니다. 이에 헌안왕은 궁예가 태어난 지 얼마 되지 않아 이 갓난아기를 몰래 왕궁 밖에 황야에 버려 스스로 살아남게 하였고 누구도 그의 존재를 언급하는 것을 금했습니다. 버림받은 궁예는 우연히 지나가던 한 승려의 도움으로 목숨을 건졌습니다. 이 승려는 버포도선으로 전국을 유행하는 고승이었습니다. 그는 이 아기가 비록 외눈박이였으나 눈빛은 유난히 맑았고 차마 외면하지 못해 자신이 수행하는 사찰로 데려가 제자로 삼고 법명선종을 내렸습니다. 이로부터 궁예는 사찰에서 승려로서의 생활을 시작했습니다. 사찰 생활은 청빈하고 단조로웠습니다. 독경, 예불, 노동이 날마다 이어졌습니다. 궁예는 어릴 적부터 자신의 신분을 알고 있었고 자신이 친족에게 버림받았으며 외눈이라는 이유로 세상 사람들에게 혐오받고 있다는 것을 알고 있었습니다. 유년 시절의 트라우마는 그의 마음속 깊이 새겨져 그를 고립되고 예민하며 의심이 많게 만들었고 또한 그의 마음속의 끝없는 증오와 야망을 싹트게 했습니다. 그는 자신의 아버지를 증오했고 왕실의 냉담함과 잔인함을 증오했습니다. 그는 자신의 외눈을 비웃는 자들을 증오했고 이 불공평한 세상을 증오했습니다. 그는 평생 무명의 승려로 살기를 원하지 않았고
세상 사람들에게 얕보이며 살기를 원하지 않았습니다. 그는 치고 올라가 복수할 것이며 자신을 얕보고 해친 모든 이들이 자신의 발 아래 엎드리게 할 것입니다. 사찰에서 궁예는 남다르게 고행했습니다. 그는 불경을 통독하여 불법에 정통했을 뿐만 아니라 몰래 병법과 책략을 배우고 천문과 지리를 연구하며 자신의 심지와 체력을 단련했습니다. 그는 체격이 크고 힘이 장사였으며 총명하고 이해력이 뛰어나 곧 많은 제자들 중에서 두각을 나타내어 도성고승의 총애를 받았습니다. 도성고승은 그 마음속의 야망과 증오를 알아차리고 여러 번 그에게 증오를 벌이고 오직 불법에 힘쓸 것을 권했으나 궁예는 끝내 마음속의 집착을 버리지 못했습니다. 그는 겉으로는 불법 수행에 힘쓰는 듯했으나 내면 깊은 곳에서는 줄곧 기회를 엿보고 있었습니다. 사찰을 나와 혼란한 세상을 휘젓고 자신의 야망을 실현할 기회를 말입니다. 서기 887년 신라 왕조에서는 대규모 농민 봉기가 일어났고 각지의 호족들이 잇따라 군사를 일으켜 할거했습니다. 신라 왕실의 통치는 위태로워졌고 난세가 공식적으로 도래했습니다. 궁예는 자신이 기다리던 기회가 마침내 왔음을 깨달았습니다. 그는 도성고승과 작별하고 승복을 벗어 던진 채 사찰을 떠나 혼란한 세상으로 몸을 던졌습니다. 이때의 궁예는 18살이었습니다. 그는 독수리처럼 날카로운 외눈을 지녔고 체격은 우람했으며 힘은 장사였습니다. 게다가 수년간 심혈을 기울여 배운 병법과 책략까지 더해져 곧 혼란한 세상에서 두각을 나타내기 시작했습니다. 그는 먼저 당시 농민 봉기 지도자였던 양길 밑으로 들어갔고 자신의 지모와 용맹으로 양길을 위해 여러 차례 공을 세워 빠르게 양길 휘하의 든든한 장수가 되었으며 양길의 신임과 중용을 받았습니다. 궁예는 양길 휘하에서 뛰어난 군사적 재능을 보여주었을 뿐만 아니라 사람들의 마음을 사로잡는 데에도 능했습니다. 그는 난세에 백성들이 유리걸식하며 고통받고 있음을 잘 알고 있었기에 가벼운 세금과 부역, 백성 안정이라는 주장을 내세워 유랑하는 백성들을 받아들이고 청장년을 모집하여 군대를 조직했고 곧 자신만의 부대를 만들었습니다. 이 부대는 군기가 엄격하고 전투력이 맹렬했으며 여기에 궁예의 뛰어난 지휘가 더해져 빠르게 혼란한 세상에 자리 잡았고 세력은 날로 커져갔습니다. 그러나 궁예는 결코 남 밑에 있기를 원하는 사람이 아니었습니다. 그가 양길 밑으로 들어간 것은 잠시 몸을 의탁하기 위한 방편에 불과했고 양길의 세력을 빌려 자신의 힘을 축적하기 위해서였습니다. 자신의 세력이 점점 커지자 궁예와 양길 사이의 갈등도 점점 깊어졌습니다. 양길은 궁예의 야망을 알아차리고 그를 경계하기 시작했으며 심지어 그의 세력을 약화시키려 했습니다. 궁예는 양길의 경계를 눈치채고 마음속의 야망과 잔혹함이 완전히 폭발했습니다. 그는 선수를 쳐서 양길을 제거하고 그의 세력을 흡수하기로 결심했습니다. 어느 날 궁예는 양길이 방심한 틈을 타 병난을 일으켜 손수 양길을 참수하고 그의 모든 세력을 흡수했습니다. 이후로 궁예는 독립적인 할거 세력의 우두머리가 되었습니다. 그는 자신의 군대를 이끌고 한반도 북부에서 사방으로 정벌하며 성을 함락하고 영토를 넓혀 여러 할거 세력을 차례로 격파했으며 세력권은 계속 확대되었고 이신도 날로 높아졌습니다. 서기 901년 궁예는 송악에서 즉위하여 자신의 왕국을 세우고 국호를 마진이라 칭하며 스스로 마진국왕이라 일컬었습니다. 서기 904년 그는 다시 국호를 태봉으로 바꾸어 역사상 태봉국이라 일컬어지게 했으며 스스로 미륵불이라 칭하며 자신이 미륵보살의 환생으로 중생을 구제하고 천하를 다스리기 위해 인간 세상에 내려왔다고 주장했습니다. 버림받은 외눈박이 아이에서 사찰의 승려를 거쳐 난세의 할거 세력 지도자를 넘어 마침내 태봉국의 국왕이 되기까지 궁예는 불과 10여 년이라는 짧은 시간 만에 역전의 드라마를 써 내려갔습니다. 그러나 그의 마음속 증오와 야망은 권력의 도래와 함께 사라지지 않았고 오히려 권력의 비옥한 토양 속에서 더욱 광적으로 더욱 잔혹하게 변모했습니다.
그는 스스로 미륵불이라 칭하며 자신에게 독심술이 있어 사람 마음속 깊은 곳에 악마를 꿰뚫어 볼 수 있다고 주장했습니다. 그리고 그의 손에 쥐어진 철퇴는 바로 이러한 악마들을 응징하는 도구였습니다. 피비린내 나는 사륙의 서막이 곧 열리려 했습니다. 궁예는 즉위한 후 완전히 광기에 사로잡혔습니다. 그는 자신이 미륵불의 환생이라 여겨 지고지상의 권력과 초월적인 능력을 지녔다고 믿었습니다. 그는 자신이 사람의 마음을 읽을 수 있고 모든 이의 마음 속에 있는 악마를 꿰뚫어 볼 수 있다고 주장했습니다. 신하든 장수든 궁녀든 내시든 그가 상대방 마음 속에 악마가 있다고 느끼거나 자신에게 불충하다고 여기면 조금의 망설임도 없이 즉시 처형했습니다. 자신의 신성함과 권위를 과시하기 위해 궁예는 궁중에 거대한 미륵불상을 세우고 매일 친히 참배했습니다. 그는 화려한 가사를 입고 불관을 쓴 채 궁전 위에 앉아 문무백관으로 하여금 자신에게 무릎 꿇고 절하며 미륵불 폐하라 부르게 했습니다. 그는 또한 전국 백성들에게 자신의 초상화를 받들고 자신이 직접 쓴 불운을 암송하도록 명령했으며 만약 따르지 않는 자가 있으면 극형에 처했습니다. 더욱 무서운 것은 궁예의 손에는 항상 무거운 철퇴 한 자루가 쥐어져 있었고 이 철퇴가 바로 그가 악마를 응징하는 도구였다는 점입니다. 그는 자주 조정위에서 철퇴를 손에 쥔 채 차가운 눈빛으로 문무백관을 훑어보았습니다. 누군가 감히 자신에게 반박하거나 조금이라도 불만의 기색을 보이거나 그가 상대방 마음속에 악마가 있다고 느끼기만 하면 심지어 상대방이 실수로 기침을 하거나 눈살을 찌푸리는 정도라도 그는 즉시 손에 든 철퇴를 휘둘러 상대방을 힘껏 내리쳐 그 자리에서 때려 죽였습니다. 조정위는 매일 피와 공포로 가득 찼습니다. 문무백관은 매일 조회에 나갈 때마다 적을 대하듯 조심조심하며 감히 한마디도 더 하지 못하고 감히 하나의 동작이라도 더 하지 못했습니다. 자신이 실수로 이 외눈박이 광군의 노여움을 사철퇴 아래 죽는 영혼이 될까 두려워했기 때문입니다. 한 번은 한 신하가 조정위에서 긴장한 나머지 실수로 기침을 했습니다. 궁예는 즉시 안색이 변하여 엄한 목소리로 꾸짖었습니다. 내 마음속에 악마가 있어 감히 짐 앞에서 간계를 부리는구나. 오늘 짐이 하늘을 대신하여 정의를 실현하리라. 이 악마를 제거하리라. 말이 채 끝나기도 전에 그는 손에 든 철퇴를 휘둘러 그 신하를 힘껏 내리쳤고 그 신하는 그 자리에서 머리가 산산조각나 궁전 바닥에 피가 튀었습니다. 그러나 궁예는 아무 일도 없었다는 듯 마치 한 마리의 개미를 때려잡은 것처럼 무표정했습니다. 또 한 번은 한 장수가 전공을 세워 궁예에게 상을 받게 되었습니다. 그런데 은혜에 감사하다는 인사를 드리는 과정에서 이 장수가 실수로 고개를 들어 궁예의 외눈과 시선이 마주쳤습니다. 궁예는 이 장수의 마음속에 불경하는 마음이 있다고 악마가 있다고 여겼습니다. 그는 즉시 명령하여 이 장수를 끌어내 철퇴로 때려 죽이게 했습니다. 장수는 간절히 살려달라고 애원했고 문무백관도 잇따라 땅에 엎드려 목숨만은 살려달라고 간청했습니다. 그러나 궁예는 조금의 연민도 없이 냉담하게 말했습니다. 짐은 미륵불이다. 짐의 눈은 사람의 마음을 꿰뚫어 볼 수 있다. 그의 마음속에 악마가 있으니 반드시 죽어야 한다. 결국 이 전공을 세운 장수도 철퇴 아래 비참하게 최후를 맞이했습니다. 궁예의 광기는 조정 위에서만 드러난 것이 아니라 그의 일상생활 속에서도 여지없이 나타났습니다. 그는 의심병이 극도로 심해 주변의 모든 사람이 자신을 배신하려 한다고 의심했습니다. 자신의 아내와 아들도 심지어 자신의 측근도 의심했습니다. 그는 궁중 곳곳에 첩자를 두어 모든 이의 일거수일투족을 감시하도록 명령했습니다. 누군가 조금이라도 이상한 낌새를 보이면 즉시 체포되어 혹독한 고문을 당했고 결국 마음속에 악마가 있다는 것을 자백할 때까지 고문당한 후 철퇴로 맞아 죽었습니다. 궁중의 궁녀와 내시들은 더욱 물과 불 속에서 살아가는 신세였습니다. 그들은 조금만 실수해도 죽음을 불러들였습니다.
한 궁녀가 차를 올리다 실수로 궁예의 옷에 차를 쏟은 일이 있었습니다. 궁예는 이 궁녀가 일부러 그랬으며 마음속에 악마가 있다고 여겼습니다. 그는 즉시 철퇴를 들어 이 궁녀를 때려 죽였습니다. 또 한내시가 실수로 한마디 잘못 말한 일이 있었습니다. 궁예는 이를 미륵불을 모독하는 행위라 여겨 끌어내 곤장을 맞게 한 후 철퇴로 시신을 내리쳐 산산조각냈습니다. 궁예의 잔혹함과 광기는 태봉국의 백성들을 고통 속으로 몰아넣었습니다. 그는 궁전과 불상을 짓기 위해 백성들의 재물을 마구 착취하고 백성들을 강제로 동원했습니다. 수많은 백성들이 유리걸식하며 집을 잃고 가족이 파탄났습니다. 그는 또한 가혹한 법률을 시행했습니다. 누군가 감히 자신의 통치에 반항하거나 자신의 초상화를 받들어 모시지 않으면 극형에 처해졌고 심지어 삼족을 멸하는 일도 있었습니다. 그야말로 태봉국 국내는 인심이 흉흉하고 민심이 끌어올랐으며 백성들은 잇따라 도망쳤고 각지에서는 소규모 봉기가 잇따라 일어났습니다. 그러나 이러한 봉기들은 모두 궁예의 잔혹한 수단으로 진압되었고 수많은 백성들이 그의 철퇴 아래 비참하게 죽어갔습니다. 이때의 궁예는 완전히 사륙을 일삼는 폭군으로 전락했습니다. 그는 더 이상 국가의 안위를 걱정하지 않았고 백성들의 삶과 죽음에도 관심이 없었으며 오직 자신의 권력만을 신경 썼고 사륙이 주는 쾌감만을 즐겼습니다. 그는 스스로 미륵불이라 칭했지만 악마와 같은 일을 저질렀습니다. 그는 자신이 사람의 마음을 읽을 수 있다고 주장했지만 가장 잔혹한 수단으로 자신의 신하들을 학살했습니다. 그는 지고지상의 권력을 쥐었지만 이 권력으로 자신이 세운 왕국을 손수 파괴하고 있었습니다. 그리고 그의 주변 측근들도 그의 광기와 잔혹함을 점차 알아차리기 시작했고 마음속에는 불만과 공포가 싹트기 시작했습니다. 그들은 계속 궁예를 따르다가는 언젠가는 그에게 죽임을 당할 것임을 알고 있었습니다. 이에 일부 측근들은 몰래 궁예의 통치를 뒤엎고 새로운 군주를 찾으려는 계획을 꾸미기 시작했습니다. 그리고 그 중에서 가장 실력이 있고 가장 야망이 컸던 이는 바로 궁예 휘하의 든든한 장수였던 왕건이었습니다. 왕건은 미천한 신분으로 태어났으나 재능이 뛰어나고 용맹하여 궁예가 처음 군사를 일으켰을 때부터 그의 곁에서 그를 따르며 공을 세웠고 궁예의 두터운 신임과 중용을 받아 초광에 봉해졌으며 대군을 거느리고 한 지역을 진수했습니다. 그러나 궁예가 점점 더 광적이고 잔혹해지자 왕건이 마음속 불만과 공포도 점점 깊어졌습니다. 그는 궁예가 철퇴로 신하들을 학살하는 모습을 보았고 백성들이 유리걸식하는 모습을 보았으며 태봉국이 날로 쇠퇴하는 모습을 보았습니다. 그의 마음속에는 점차 궁예를 타도하고 그 자리를 대신하려는 생각이 싹트기 시작했습니다. 왕건은 궁예가 잔혹하고 사륙을 일삼으며 의심병이 극도로 심하다는 것을 알고 있었습니다. 만약 경솔하게 행동했다가는 반드시 실패할 것이며 심지어 죽음을 자초할 수도 있었습니다. 그래서 그는 은밀히 세력을 축적하고 사람들의 마음을 사로잡으며 궁예에게 불만을 품은 신하들과 장수들을 규합하여 적절한 기회를 노려 병난을 일으켜 궁예의 통치를 뒤엎을 계획을 세웠습니다. 그리고 궁예는 이에 대해 전혀 알지 못했습니다. 그는 여전히 자신의 미륵불이라는 아름다운 꿈에 빠져 있었고 여전히 철퇴로 자신의 신하들을 학살하고 있었으며 여전히 주변의 모든 일을 의심하고 있었습니다. 그는 자신의 종말이 이미 조용히 다가오고 있다는 것을 전혀 눈치채지 못했습니다. 궁예의 광기는 멈추지 않았고 오히려 더욱 극단적으로 치달았습니다. 그의 의심병은 이미 병적인 수준에 이르러 심지어 자신의 아내와 친아들까지 의심하기 시작했고 결국 자신의 손으로 가까운 가족을 죽음의 나락으로 밀어넣었습니다. 궁예의 아내는 강씨였습니다. 명문가 출신으로 용모가 아름답고 성품이 온화하며 어진 여인이었습니다. 궁예가 아직 즉위하기 전에 그와 혼인하여 그의 가장 어려운 시절을 함께 견디며 그를 지척에서 보필했고 두 아들을 낳아 주었습니다.
강씨는 항상 마음을 다해 궁예를 보좌하며 신하들을 잘 대접하고 백성들을 편안히 하며 자신의 잔혹함을 누그러뜨릴 것을 권했습니다. 그러나 궁예는 조금도 귀 기울이지 않았고 오히려 광기가 더해감에 따라 강씨가 자신에게 불충하다고 의심하기 시작했습니다. 한 번은 궁예가 궁중에서 연회를 베풀었는데 강씨가 몸이 좋지 않아 자리에서 먼저 물러나 자신의 궁전으로 돌아갔습니다. 그런데 궁예는 강씨가 일부러 자리에서 먼저 물러난 것이며 다른 남자와 미뢰하기 위해서라 여겼습니다. 그는 강씨의 마음속에 악마가 있으며 자신에게 불충하다고 생각했습니다. 그는 즉시 명령하여 강씨를 체포해 자신의 앞으로 압송하게 하고 엄한 목소리로 자신을 배신했는지 추궁했습니다. 강씨는 눈물을 흘리며 간절히 애원하고 자신의 결백을 호소했습니다. 그러나 궁예는 조금도 믿지 않았고 자신의 의심병에 사로잡혀 강씨가 변명하고 있으며 자신의 죄행을 감추고 있다고 생각했습니다. 그는 명령하여 강씨를 기둥에 묶고 달궈진 쇠막대로 그녀의 몸을 지져가며 자신의 죄행을 자백하라고 강요했습니다. 달궈진 쇠막대가 강씨의 몸을 지지며 지지직 소리를 냈고 강씨는 찢어지는 듯한 비명을 질렀습니다. 그러나 그녀는 여전히 자신이 결백하며 궁예를 배신하지 않았다고 굳게 주장했습니다. 궁예는 강씨가 고통스러워하는 모습을 보면서도 조금의 연민도 느끼지 않았을 뿐만 아니라 오히려 더욱 광적으로 변해갔습니다. 그는 한편으로 손에 쥔 철퇴를 휘두르며 한편으로는 고함을 질렀습니다. 이 악마야, 감히 짐을 배신하다니, 짐이 너를 산 송장보다 못하게 만들어주마. 결국 강씨는 끝없는 고통 속에서 달궈진 쇠막대에 지져져 죽음을 맞이했습니다. 그녀의 몸은 지져져 본래 모습을 알아볼 수 없을 지경이었고 참혹하기 그지없었습니다. 궁예의 가장 어려운 시절을 함께 견디며 그를 위해 아이를 낳아준 왕후는 결국 자신이 가장 사랑했던 남편의 손에 가장 잔혹한 형벌 아래에서 죽어갔습니다. 강씨를 죽인 후 궁예의 광기는 더욱 극에 달했습니다. 그는 강씨가 자신을 배신했으니 그녀가 낳은 두 아들도 자신의 친자가 아닐 가능성이 있으며 또한 악마의 후손일지도 모른다고 생각했습니다. 이에 그는 자신의 두 친아들마저 체포하여 자신의 앞으로 끌고 왔습니다. 이 두 아들은 각각 8살과 6살이었습니다. 그들은 천진난만하여 자신들의 아버지가 이미 인륜을 저버린 악마로 변해버렸다는 것을 전혀 몰랐습니다. 그들은 흉측한 얼굴을 한 아버지를 바라보며 몸을 덜덜 떨며 울부짖었습니다. 아버지, 목숨만은 살려주소서. 그러나 궁예는 무표정했고 눈빛은 차가웠으며 조금의 연민도 없었습니다. 그는 자신의 두 아들을 바라보며 엄한 목소리로 말했습니다. 너희 어미는 악마다. 너희도 악마의 후손이다. 세상에 남아있으면 천하를 위태롭게 할 뿐이니 오늘 짐이 하늘을 대신하여 정의를 실현하리라. 너희 두 작은 악마를 제거하리라. 말이 채 끝나기도 전에 그는 손에 든 철퇴를 휘둘러 어린 아들을 힘껏 내리쳤고 어린 아들은 그 자리에서 목숨을 잃었으며 피는 궁예의 소매에 튀었습니다. 큰아들은 놀라 넋을 잃고 땅에 주저앉아 이마가 깨지도록 머리를 조아리며 살려달라고 빌었습니다. 그러나 궁예는 조금도 망설이지 않고 다시 철퇴를 들어 큰아들을 내리쳤고 큰아들도 그 자리에서 철퇴 아래 비참하게 최후를 맞이했습니다. 자신의 손으로 아내와 두 친아들을 죽인 후 궁예는 조금의 죄책감이나 후회도 느끼지 않았으며 오히려 자신이 악마를 제거하여 큰 공을 세웠다고 생각했습니다. 그는 심지어 궁전 위에서 경추견을 열어 자신이 백성을 위해 해악을 없앴음을 자축했습니다. 문무백관은 눈앞의 모든 것을 바라보며 공포에 몸을 떨었고 감히 한마디도 하지 못했습니다. 그들의 마음속 궁예에 대한 공포는 이미 정점에 달했습니다. 궁예에 가까운 가족 살해는 인륜을 완전히 저버린 행위였고 민심과 신하들의 마음을 완전히 잃는 계기가 되었습니다. 한때 그를 따르던 신하와 장수들은 더 이상 그의 잔혹함과 광기를 견딜 수 없어 잇따라 몰래 왕권에게 의탁하여
왕건이 힘을 빌려 궁예의 통치를 뒤엎고 이 피비린내 나는 악몽을 끝내고자 했습니다. 왕건은 기회가 무르익었음을 보았고 마음속의 야망도 완전히 불타올랐습니다. 그는 은밀히 병력을 동원하고 궁예에게 불만을 품은 신하들과 장수들을 규합하여 상세한 병난 계획을 세우고 병난을 일으켜 궁예의 통치를 뒤엎고 태봉국의 정권을 장악할 준비를 했습니다. 그리고 궁예는 여전히 자신의 광기에 빠져 있었습니다. 그는 주변 사람들이 이미 하나둘 자신을 배신했다는 것을 전혀 눈치채지 못했고 자신을 겨냥한 병난이 조용히 술책으로 꾸며지고 있다는 것을 전혀 눈치채지 못했습니다. 그는 여전히 매일 철퇴를 손에 쥐고 자신의 신하들을 학살했고 여전히 스스로 미륵불이라 칭했으며 여전히 자신의 제왕의 아름다운 꿈을 꾸고 있었습니다. 그러나 그는 자신의 통치가 이미 끝자락에 이르렀고 자신의 종말이 다가오고 있음을 알지 못했습니다. 서기 918년 왕건은 궁예를 타도할 기회가 완전히 무르익었다고 판단했습니다. 그는 자신의 군대를 이끌고 궁예에게 불만을 품은 신하들과 장수들을 규합하여 병난을 일으켰습니다. 군대는 여러 갈래로 나뉘어 태봉국의 도성송악으로 진격했습니다. 이때의 궁예는 여전히 궁중에서 술을 마시며 즐기고 신하들을 학살하고 있었습니다. 그가 왕건이 병난을 일으켜 군대를 이끌고 도성을 공격하고 있다는 소식을 듣자 갑자기 크게 놀랐습니다. 그는 자신이 가장 신임하던 측근이 자신을 배신할 줄은 꿈에도 생각하지 못했습니다. 그는 즉시 명령하여 궁중의 호위병들을 동원해 왕건이 군대에 맞서게 했습니다. 그러나 그는 생각지 못했습니다. 궁중의 호위병들 대부분은 이미 왕건에게 의탁하여 그를 위해 목숨을 바칠 의향이 없었고 잇따라 무기를 버리고 왕건에게 항복했습니다. 왕건이 군대는 일로 파죽지세로 도성송악을 함락시키고 마침내 왕궁 안으로 진입했습니다. 왕궁 안은 혼란에 휩싸였고 궁녀와 내시들은 잇따라 도망쳤으며 문무백관도 잇따라 항복했습니다. 아무도 더 이상 외눈박이 광군을 따르려 하지 않았습니다. 궁예는 완전히 외로운 신세가 되어 모두의 배신을 받는 지경에 이르렀습니다. 궁예는 왕궁 안으로 진입한 왕건이 군대와 잇따라 항복하는 문무백관을 바라보며 마음속에 분노와 절망이 가득했습니다. 그는 자신의 세력이 이미 기울어 더 이상 만회할 수 없음을 알았습니다. 그러나 그는 여전히 항복하기를 원하지 않았고 자신의 패배를 인정하지 않았습니다. 그는 철퇴를 손에 쥐고 미친 듯이 휘두르며 주변의 궁녀와 내시들을 베어 넘겼습니다. 그는 고함을 질렀습니다. 너희 이 악마들, 감히 짐을 배신하다니. 짐은 미륵불이다. 짐은 죽지 않는다. 짐이 너희를 모두 죽이리라. 왕건은 군대를 이끌고 궁예의 앞에 이르렀습니다. 그는 눈앞에 이 광적인 폭군을 바라보며 마음속에 혐오와 경멸이 가득했습니다. 그는 궁예를 향해 엄한 목소리로 말했습니다. 궁예, 너는 잔혹하고 사륙을 일삼으며 신하와 백성을 해치고 가까운 가족을 죽였다. 이미 민심과 신하들의 마음을 잃었다. 너의 통치는 끝났다. 빨리 항복하라. 어쩌면 짐이 내 목숨만은 살려줄지도 모른다. 궁예는 왕건을 바라보며 눈에 증오가 가득했습니다. 그는 고함을 질렀습니다. 왕건, 이 배신자야. 짐이 너에게 후하게 대접했거늘 내가 감히 짐을 배신하다니. 짐이 너를 죽이리라. 말을 마친 후 그는 손에 든 철퇴를 들어 왕건을 향해 달려들었습니다. 왕건이 측근 장수들이 이를 보고 곧바로 앞으로 나서 궁예를 막아서며 그와 격투를 벌였습니다. 궁예는 비록 힘이 장사였으나 이때의 그는 분노와 절망에 사로잡혀 심신이 혼미한 상태였고 장수의 상대가 되지 못했습니다. 곧 장수에게 제압당해 왕건이 앞에 압송되었습니다. 왕건은 땅에 엎드린 궁예를 바라보며 마음속에 조금의 연민도 없었습니다. 그는 말했습니다. 궁예, 너는 스스로 미륵불이라 칭했으나 악마와 같은 일을 저질렀다.
너는 철퇴로 신하와 백성을 학살하고 가까운 가족을 해쳤으며 그 죄 만번 죽어 마땅하라. 오늘 짐이 하늘을 대신하여 정의를 실현하리라. 천하 백성을 위해 이 폭군을 제거하리라. 그러나 왕권이 궁예를 처형하라는 명령을 내리려는 순간 궁예는 모두가 방심한 틈을 타 호위병들의 포박을 뿌리치고 왕궁을 탈출하여 성 밖의 황량한 산으로 도망쳤습니다. 왕권은 이를 보고 즉시 명령하여 군대를 보내 추격하게 하고 반드시 궁예를 체포하여 그 자리에서 처형하도록 했습니다. 궁예는 줄곧 도망쳤고 몸에는 피가 묻어 있었으며 몰골은 말이 아니었습니다. 그는 한때는 높고 귀한 태봉국의 국왕이었고 스스로 미륵불이라 칭하며 생사려 탈권을 쥔 독재자였습니다. 그러나 지금은 쫓기는 신세가 되어 사방으로 추격을 당하며 매일매일을 두려움 속에서 살아가고 있었습니다. 그는 황량한 산속으로 도망쳐 추위와 굶주림에 시달렸고 몸에는 음식도 물도 없어 다만 산열매를 씹고 산샘물을 마시며 간신히 연명했습니다. 한때의 위풍과 패기는 이미 간 곳 없었습니다. 그러나 그는 여전히 포기하지 않았고 여전히 황량한 산속에서 사방으로 숨었습니다. 그는 언젠가 다시 병력을 모아 자신의 왕위를 되찾고 계속 자신의 미륵불이 되어 계속 철퇴로 자신을 배신한 자들을 학살할 것이라는 환상을 품었습니다. 그러나 그는 자신의 환상이 결국 실현될 수 없음을 알지 못했습니다. 그는 이미 모두의 배신을 받아 더 이상 그를 따르려는 사람도 그를 위해 목숨을 바치려는 사람도 없었습니다. 며칠 후 왕건이 군대는 마침내 황량한 산속에서 궁예를 찾아냈습니다. 이때의 궁예는 이미 옷은 남루하고 얼굴은 수척했으며 외눈은 흐릿해져 예전의 광기와 패기는 온데간데 없었습니다. 그는 왕건이 군대를 보고 자신이 더 이상 도망칠 수 없음을 알았으며 마음속에 절망이 가득했습니다. 그러나 그는 여전히 항복하기를 원하지 않았습니다. 그는 땅에 떨어진 돌멩이 하나를 집어 왕건이 군대를 향해 달려들며 마지막 저항을 시도했습니다. 왕건이 군대는 이를 보고 곧바로 화살을 일제히 쏘았고 궁예는 화살에 맞아 쓰러졌으며 피는 주변의 들풀을 물들였습니다. 그러나 궁예는 즉시 죽지 않았습니다. 그는 몸부림치며 일어나 계속 저항하려 했으나 이미 중상을 입어 더 이상 힘이 없었습니다. 바로 그때 산속의 짐승들이 피비린내를 맡고 잇따라 달려와 궁예의 주위를 에워싸고 그의 시신을 뜯어먹기 시작했습니다. 한때 권세를 휘둘렀고 잔혹하며 사륙을 일삼았던 이 외눈박이 광군, 스스로 미륵불이라 칭했던 이 독재자는 결국 왕건이 손에 죽지 않고 황량한 산속에서 짐승들의 밥이 되어 시신조차 찾을 수 없는 가장 비참한 최후를 맞이했습니다. 궁예가 죽은 후 왕건은 공식적으로 태봉국의 정권을 장악하고 태봉국의 국호를 폐지한 후 고려 왕조를 세우고 도성을 송하게 정하며 스스로 고려 태조라 칭했습니다. 왕건은 즉위한 후 조정기강을 바로잡고 백성들을 안정시키며 세금을 줄이고 농업 발전을 도모하여 혼란한 난세의 동요를 끝내고 한반도 북부에 다시 생기와 안정을 가져왔습니다. 그는 한반도 역사상 저명한 군주 중 한 명이 되었습니다. 그리고 궁예, 이 외눈박이 광군은 영원히 역사의 치욕의 기둥에 박혔습니다. 그의 광기, 그의 잔혹함, 그의 피비린내 나는 행적, 그의 비극은 모두 한반도 역사상 경고의 의미를 지닌 과거의 일이 되어 후세에 대대로 전해지며 거울로 삼아 경계하게 되었습니다. 수백 년의 세월이 훌쩍 지나가고 태봉국의 번영과 동요는 이미 세월의 긴 강물 속에 묻혔습니다. 그러나 궁예의 이야기는 여전히 후세 사람들의 마음에 기억되었고 한반도 역사상 논란과 탄식으로 가득 찬 과거의 일이 되었습니다. 어떤 이는 궁예는 악마이며 사륙을 일삼는 폭군이라고 말합니다. 그는 스스로 미륵불이라 칭했으나 악마와 같은 일을 저질렀습니다. 철퇴로 신하와 백성을 학살하고 가까운 가족을 해치고 백성들의 재물을 착취하여 수많은 백성들을 유리걸식하게 하고 집을 잃게 했습니다. 그의 잔혹함과 광기는 사람으로 하여금 치를 떨게 합니다.
그의 죽음은 마땅히 받아야 할 업보이며 하늘이 그에게 내린 벌입니다. 또 어떤 이는 궁예는 난세의 영웅이라고 말합니다. 그는 어릴 적 버림받고 온갖 학대를 당했으나 자신의 지모와 용맹으로 혼란한 세상에서 치고 올라와 자신의 왕국을 세우고 일부 지역의 전란을 종식시켜 한반도 통일을 위한 일정한 기초를 마련했습니다. 그의 광기는 어쩌면 유년 시절의 트라우마 때문일 수도 있고 권력의 부식 때문일 수도 있으며 어쩌면 난세의 어쩔 수 없는 상황 때문일 수도 있습니다. 그의 일생은 몸부림과 비극으로 가득 차 있어 가엾은 마음이 들게 합니다. 사실 궁예의 일생은 복잡하고 모순적입니다. 우리는 단순히 좋은 사람과 나쁜 사람이라는 잣대로 그의 일생을 정의할 수 없습니다. 그는 운명에게 버림받은 아이였고 유년 시절의 트라우마에 시달린 가련한 사람이었으며 그의 마음속 증오와 야망은 시대와 환경에 의해 촉발된 것입니다. 그러나 그는 또한 잔혹하고 사륙을 일삼는 폭군이었고 그는 가장 잔혹한 수단으로 신하와 백성을 학살하고 가까운 가족을 해쳤으며 백성들에게 끝없는 재앙을 안겨주고 역사에 피비린내 나는 흔적을 남겼습니다. 그의 부상은 난세의 필연이었고 그의 자신의 노력과 야망의 결과였습니다. 그의 광기는 권력의 부식이었고 유년 시절 트라우마의 폭발이었으며 그의 자신의 성격적 결함이었습니다. 그의 멸망은 모두의 배신을 받은 결과였고 그의 잔혹한 통치의 필연이었으며 역사의 선택이었습니다. 궁예의 이야기는 또한 우리에게 알려줍니다. 권력은 양날의 검입니다. 그것은 사람을 하루아침에 출세시켜 지고지상의 군주가 되게 할 수도 있고 사람으로 하여금 자신을 잃고 사륙을 일삼는 악마로 전락하게 할 수도 있습니다. 유년 시절의 트라우마는 제때 치유되지 않으면 마음속의 그림자가 되어 사람의 일생에 영향을 미칠 수 있으며 심지어 사람을 극단으로 치닫게 하여 인륜을 저버리는 일을 저지르게 할 수도 있습니다. 그리고 민심은 국가의 근간입니다. 만약 민심과 신하들의 마음을 잃는다면 아무리 강력한 정권이라도 아무리 지고지상의 권력이라도 결국은 멸망의 길을 걸을 수밖에 없습니다. 그 전란과 백성의 고통이 가득했던 난세에 궁예의 출현은 시대의 산물이자 시대의 비극이었습니다. 그는 자신의 일생으로 피와 광기로 가득 찬 난세의 비극을 써내려갔고 또한 우리에게 깊은 역사적 경고를 남겼습니다. 어떠한 처지에 놓이든 아무리 큰 권력을 쥐었든 본심을 지키고 남을 잘 대접하고 생명을 외경하며 증오와 야망에 사로잡혀 권력의 노예로 전락하지 말아야 하며 그렇지 않으면 결국 멸망의 길을 걷게 될 것이라고. 밤이 깊어가고 이야기도 끝에 다다랐습니다. 궁예의 일생은 마치 광기의 악몽과 같아 피와 잔혹함으로 가득 차 있었고 몸부림과 비극으로 가득 차 있었습니다. 그의 이야기는 한 면의 거울과 같아 권력의 잔혹함을 비추고 인간 본성의 복잡함을 비추고 난세의 어쩔 수 없음을 비춥니다. 이 외눈박이 광군은 스스로 미륵이라 칭했으나 악마로 전락했습니다. 철퇴를 손에 쥐었으나 결국 야수에게 삼켜졌습니다. 왕국을 세웠으나 결국 손수 그것을 파괴했습니다. 그의 광적인 이름은 영원히 역사의 긴 강물 속에 남았고 그의 비극은 영원히 후세 사람들의 깊은 사색과 경계를 불러일으킵니다. 오늘 밤의 이야기는 여기까지입니다. 이 피와 광기로 가득 찬 과거의 이야기를 잊고 마음속에 탄식과 감회를 내려놓고 편안히 잠드소서. 모두들 안녕히 주무세요.